그러는한다. 새 식구가 왔어요. 4월 7일 태어난 지 2달 된 셋째 고양이를 데려왔어요. 앞으로 걱정인데 얘는 잘만 자네요. 대답을 정말 잘하는 녀석이에요. 밥 줘. 배고파. 그래? 아직 아가라 1초 만에 잠들기도 하고요. 또 잔다 우리 아까 하루 종일 골골송을 하고 있는 아기예요. 이제 막 잘 지내기 시작했는데 6월 7일 땅콩이 이빨이 이상해서 확인해봤어요. 부정교합인 것 같아요. 병원에선 아직 유치가 안 빠졌으니 지켜보자고 하더라고요. 유치가 잘 빠지기를. 하지만 치아가 자랄수록 걱정이 앞서더라고요. 그 사이 저희 두 냥이들은 육아를 하게 되었어요. 어느 날부터 사료를 씹지 않고 삼키는 모습을 보고 급히 치과 전문병원을 알아보기 시작했어요. 오케이. 오 잘했어. 오 잘했어. 8월 2일 잠실에 있는 베를린 동물치과 센터에 처음 간 날입니다. 이 고양이 1초밖에 못 참아요? 유치가 빠지고 다시 내원하라는 답을 받았습니다. 다행히 이 녀석은 밝게 잘 지냈습니다. 아프다고 말도 못할 땅콩이를 생각하면 늘 마음이 불편했어요. 8월 30일 유치는 발견했지만 땅콩이의 치아는 더 안 좋았습니다. 아직 마취를 하기에는 어려서 12월까지 기다려야 해요. 중성화 시기가 겹쳐서 동네 병원을 전부 수소문했지만 신경치료를 할 수 없다고 했었어요. 10월 26일 선생님께서 사진을 보시고는 치료하는 게 좋겠다고 해서 날짜를 당겨주셨어요. 요게 자꾸 찔러요. 선생님들 눈에서 꿀 떨어지는 것 보고 안심이 됐어요. 자. 지금까지 불편했을 우리 땅콩, 이젠 아프지 않길. 신경치료까지 하려면 마취가 길어질 수 있어 검진을 하고 산소치료방에서 결과를 기다리고 있어요. 이제는 새 고양이 중에 대장이라 보통이 아니에요. 다 보내드릴게요. 정말 몇십 가지 항목을 하나하나 다 설명해 주셨어요. 보호자가 알아듣기 쉽게 설명해 주셨고 동물에 대한 사랑이 진심인 게 느껴졌어요. 몽골 있는 게 변이 지금 몽골 만들어져서 나가려고 기다리고 있는 거예요. 모든 시술을 보이는 곳에서 해주시니까 마음이 너무 편했어요. 보호자들이 수술이나 시술이 끝날 때까지 볼 수 있게 돼 있더라고요. 아직 애기인데 중성화보다 마취 시간이 길어서 걱정이 많았거든요. 이렇게 리뷰를 남기게 된 것은 신경치료비 55만원, 약값 3만원 미리 영수증을 받았었어요. 그런데 선생님이 시술 중간 저한테 신경을 건드리지 않고 가능할 것 같다고 말씀해주셨어요. 솔직히 저는 해도 안 해도 몰랐을 일인데 모든 과정을 지켜봤지만 시술이 끝난 후에도 간호사 선생님이 촬영해둔 사진을 하나씩 보여주며 어떤 시술을 어떻게 했는지 어떤 치료를 하는 중인지 전부 다 설명해주셨어요. 다음 달에 나올 카드값 58만원을 아낀 것보다 말 못하는 동물이라 과잉 진료에 대한 방어와 의심으로 불편했던 마음이 녹았습니다. 이 영상은 선생님께 남기는 작은 보답입니다. 마음 놓고 병원을 둘러보고 네이버에 병원 리뷰도 찾아봤어요. 하루에 2마리만 수술한다는 사실도 알게 됐어요. 땅콩이가 깨어날 때까지 계속 이뻐해주고 계셨어요. 이렇게 마취가 빨리 깨는 것도 처음 봤어요. 오케이. 안 걸려 이제. 안 걸려요.
제가 예약된 시간에 사람들과 겹치지 않아서 땅콩이도 불안해하지 않았어요. 그렇게 선생님들에게 둘러싸여 한참을 이쁨 받다가 집에 왔어요. 마취 깬지 1시간 반. 저 병원 엄청 잘 선택한 것 같아요. 오. 원장님이랑 선생님들, 앞으로 사료 맛있게 먹을게요. 감사합니다. 땅콩.